హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మేసీ ఫెర్గూసన్ బండి అనమాట సెకండ్ హ్యాండ్ అయితే అమ్ముతున్నారు. దీంతో పాటు ట్రాలీ కూడా అయితే అమ్ముతున్నారనమాట. మేసీ ఫెర్గూసన్ అలాగే ఇంజిన్ ట్రాలీ రెండు కలిపి అమ్ముతున్నారనమాట. వెహికల్ వచ్చేసి దగ్గరలో ఉన్న వాళ్ళు ప్రతి ఒక్కరైతే వెళ్ళండి, చెక్ చేసుకోండి, పాయింట్ చెక్ చేసుకున్న తర్వాత మీకు నచ్చితేనే తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో మొత్తం చూసిన ప్రతి ఒక్కరికి అయితే డీటెయిల్స్ అనేది తెలిసిద్ది అనమాట. ఎవరైనా సెకండ్ హ్యాండ్లో వెహికల్ కొనాలనుకున్నా లేదా మీరు కూడా ఏదైనా సెకండ్ హ్యాండ్లో వెహికల్ అమ్మాలనుకున్నా సరే ఇక్కడ స్క్రీన్ మీద కనబడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట. సెకండ్ హ్యాండ్లో మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం జరుగుతుంది. అలాగే చూసిన వాళ్ళు ఎవరైనా ఉన్నా సరే మీ దగ్గర ఉన్న వెహికల్ అనేది చెక్ చేసుకోవడానికి అయితే రావడం అయితే జరుగుతుందన్నమాట. తొందరగా సేల్ చేయాలనుకున్నా అలాగే వెహికల్ అనేది తెలియాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ పంపించండి. ఈరోజు మేసీ ఫెర్గూసన్ 241 DA బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఇంజిన్ ట్రాలీ రెండు కలిపి అమ్ముతున్నారనమాట. డీటెయిల్స్ అనేది చెప్తాను, అక్కడ మిస్ కాకుండా చూడండి. ఇంజిన్ చూసుకుంటే మనకి 2019లో అయితే తీసుకున్నారనమాట. 2019 సంవత్సరం ఇంజిన్ అనమాట. ఇది వచ్చేసి ఆల్మోస్ట్ 4 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 4 సంవత్సరాలు వెనకమల బండి అయినా సరే వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. అలాగే ట్రాలీ కూడా వర్కింగ్ కండిషన్లో ఉందన్నమాట. ఇంజిన్ ట్రాలీ రెండు కలిపి మనకి 4,50,000 అయితే చెప్తున్నారు వాంటండి. ఇది 4,50,000 అనమాట. ఫిక్స్ అమౌంట్ అయితే కాదు, మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఇంకా కొద్దిగా తగ్గించి తీసుకోవాలనుకున్న వాళ్ళు లేదా తక్కువ ప్రైస్లో కొద్దిగా వెహికల్ కావాలనుకున్న వాళ్ళు సరే ఈ వీడియో మొత్తం చూసి వెళ్ళి చెక్ చేసుకోండి. ఏ వెహికల్ అయినా సరే 2019, 18, 20, 21 ఈ మోడల్లో వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు అయితే చెక్ చేసుకోండి. చెక్ చేసుకున్న తర్వాత వెహికల్ నచ్చితేనే తీసుకోవడానికి ట్రై చేయండి. 4,50,000 అనమాట. ఫిక్స్ అమౌంట్ అయితే కాదు. అలాగే టైర్స్ చూసుకుంటే మనకి బ్యాక్ టైర్స్ చూసుకుంటే 75% దాకా అయితే ఉందన్నమాట. అలాగే ఫ్రంట్ టైర్స్ చూసుకుంటే 25% దాకా అయితే ఉందని వాళ్ళు అయితే చెప్తున్నారు. ఫ్రంట్ అండ్ బ్యాక్ టైర్స్ వచ్చేసి మనకి ఫ్రంట్ వచ్చేసి 25, బ్యాక్ టైర్స్ వచ్చేసి 75% దాకా అయితే ఉందని అయితే చెప్తున్నారు అనమాట. టైర్స్ అయితే ఓకే అనమాట. టైర్స్ అయితే గుడ్ కండిషన్ అయితే ఉందన్నమాట. ఇంజిన్ కూడా పర్ఫెక్ట్ కండిషన్లో ఉంది. వెహికల్ వచ్చిన లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ చిత్తూరు డిస్టిక్లో అవుతుందన్నమాట. చిత్తూరు డిస్టిక్లో ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ వచ్చేసి చిత్తూరు డిస్టిక్ పక్కన మండలం వచ్చేసి మదనపల్లి అనే మండలంలో అవుతుందన్నమాట. చిత్తూరు డిస్టిక్ పక్కన మండలం వచ్చేసి మదనపల్లి అనే మండలంలో ఈ యొక్క వెహికల్ అయితే ఉందన్నమాట. లొకేషన్ తెలిసిన వాళ్ళు కానీ అలాగే ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్నా సరే వెహికల్ దగ్గరికి వెళ్ళండి, టెస్ట్ డ్రైవింగ్ చేసుకోండి. మీకు నచ్చితేనే తర్వాత ప్రైజ్ అనేది మాట్లాడుకుంటే 4,50,000 అయితే చెప్పడం జరిగింది. దీనికన్నా కొద్దిగా తగ్గించి తీసుకోవడం అయితే జరుగుతుందన్నమాట. ఎవరన్నా తీసుకునే వాళ్ళు ఉంటే వెళ్ళి వాళ్ళతో మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ పంపించండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట. సెకండ్ హ్యాండ్లో ఈ వీడియో శాంపుల్ అనేది చూడండి, నచ్చితేనే వెళ్ళి చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి.